코를 심하게 골고 다음날 아침 일어났을 때 가장 피곤한 부분이 머리라고 할 수가 있습니다. 우리가 피곤할 때 어디가 아파서 피곤한 것이 아니라 자고 일어났을 때 머리가 맑지 않으면 피로가 풀어질 것 같지 않게 그렇게 느낍니다. 만성 피로라고 할 때 사람들이 가장 중요하게 생각하는 그 장기가 혹시 간에 이상이 있지 않나 하면서 간 기능 검사를 하게 됩니다. 그러나 오장육부에 특별히 이상이 없다 할지라도 굉장히 피곤하고 개운하지 않게 느끼는 경우 가장 중요한 피로의 기준점은 뇌의 상태라고 할 수가 있습니다. 머리가 맑으냐 맑지 않으냐죠. 그런데 코를 심하게 골고 잠을 자게 되면 자고 일어나도 머리가 맑지 않은 거예요. 그 직접적인 이유가 이 코와 부비동 공간은 머리에 열을 식혀주는 뇌의 과열 방지 장치이기 때문입니다. 마치 컴퓨터와 마찬가지로 컴퓨터가 열받으면 컴퓨터 기능이 떨어지듯이 머리가 열받은 것이 그 코의 기능으로 잘 식게 되어 있는데 식지 않으면 머리가 열받은 게 이렇게 해결이 안 되는 거죠. 밤새도록 모든 긴장이 풀어지면서 머리의 열이 모두 식어서 자고 일어났을 때 굉장히 맑은 상태를 유지할 수 있어야 되는데 코를 심하게 골면서 잠을 잤다 그러면 머리의 열이 식지 않은 것을 뜻합니다. 만성 피로, 코골이를 치료하게 되면 피로 증상이 없어지게 되는데요. 대부분 비수술 치료요법으로 코골이를 치료했을 때 제일 먼저 첫 번째 말씀하시는 증상이 자고 일어났는데 머리가 정말 맑아요. 두통이 없어졌어요. 눈 피로한 게 없어졌어요. 뒷골 땡기는 게 없어졌어요. 머리가 무거웠는데 그 증상이 없어졌어요. 기억력이 살아나요. 이런 표현들을 하시거든요. 물론 위장의 상태나 간장의 상태는 살피지 않아도 머리가 조금 더 맑아진 것만으로도 피로가 없어지는 것을 말씀해 주신다는 거죠. 만성 피로의 경우 이제 병명을 따져보면 간장 질환, 또 고혈압, 당뇨 이런 만성 소모성 질환의 경우 피로함을 느낄 수 있지만 그런 질병이 없는 경우라 할지라도 피로하다 그러면 코골이 치료를 해볼 필요가 있습니다. 코골이 하면 수술을 생각했는데요. 두이비안에서는 비수술 치료요법으로 코골이를 성공적으로 치료할 수 있게 되었습니다. 비수술 치료요법으로 코골이 소리를 줄이게 된다면 만성 피로라고 표현할 수 있는 머리의 무거움, 머리의 쾌청하지 않음을 해결할 수 있습니다. 만성 피로, 코골이 치료로 해결해 보십시오.